우리가 김치찌개 끓이니까 둘이 바베큐해요. 불 피워가지고. 아 그래요? 예. 저 장작으로 여기 장작도 우리가 사왔잖아. 불을 뭘로 핀다고? 장작. 장작. 아 그래야 맛있지. 저거 그냥 의자 아니야? 자 야름 씨가 좀 받아가지고 전달하세요. 네. 일 잘하네 야름 씨가. 아니 잠깐, 아름 씨 계세요. 내숭 안 떨고. 아니 저 여기. 우선 나한테는 합격점. 신우이처럼 알지. 아름 씨 저 이거 들었습니다. 예. 오, 이거 힘들게 허리 나가게. 매력 있다, 아름 씨. 네, 너무. 아니 아름 씨. 허리. 얼굴 빨개졌네. 장작을 얼굴로 들어요. 대박. 장작 필요 있어? 아 해봐. 그럼 여기 계시다. 비키세요. 여기. 네. 위험해. 진짜로. 근데 이걸 여기다 올려서 해야 돼. 진짜로. 안 될 것. 이거는 전기톱으로 자르는 건데 안 될 것 같은데. 근데 저거 보여줘야 돼. 남자의 그 스태미너. 힘을 보여줘야 돼. 힘을 보여줘야 돼. 아름 씨 원래 머슴 같은 남자 좋아합니까? 힘센 남자 어때? 네, 힘센 남자 좋아요. 얼마나 힘이 좋은지 한번 어디? 볼까요? 아 무슨? 와, 나까지 전기 오는 것 같아. 아니 쇠도끼가 튕겨나가는 건 처음 봤어요. 원래 쫙 이래야지. 그렇지. 딱 이러는데. 그리고 작고 좀 마른 장작이어야지 팍 패지는데 저건 지금 갓 뺀 나무 같아. 밀도가 너무 좋은 거예요, 저게. 아 무슨? 끔찍도 안. 아 여기 옆에서부터 쳐내나 보다. 옆에 알았어. 기다리세요. 실망하긴 아직 이래요. 정장 바지를. 정장 바지 이게 맞아. 슬랙스를 왜 입고 와가지고 여기를. 야 소개팅에 누가 장작 팰 줄 알았어? 이게 한데. 매력 발산이지. 남자다. 남자다 그래도. 밑에 날이 닿아야 돼. 밑날이 딱 닿아야 되거든. 아름 씨가 보고 있어. 야 누구를 생각하고 하니까 되더라니까요. 우와 사랑의 힘. 아 좋아한다. 좋아하네, 좋아한다. 아름 씨 좋아하네. 우와! 한 번 더. 야, 남자다! 와 임꺽정. 저 남자네. 빨리 다 해요 3개. 우와. 야, 잘한다. 와 진짜 열심히 한다. 그 위험할 것 같아요. 계속 걱정하고 있잖아. 우와. 부러졌어, 도끼 어떡해? 아니, 도끼자루 부러짐으로써 더 남자다움을 어필한 거지. 잘한 거예요. 난 괜찮다고 봐. 네. 우와. 오. 도끼. 부러뜨렸어. 아 찍은 거네. 그럴 줄 알고 갖고 왔어 내가. 그래, 빨리 장작 갖고 와. 그럴 줄 알고. 그러니까 제가 다 촘촘히 준비해 간 거예요. 혹시 어떻게 장작이 있는데 왜 시키는 거야? 고기는 또 먹어야 되니까.